이거 네가 들고 있어. 진입하겠습니다. 와, 씨. 형님들 여기 바람 존나 불고 사람 한 명도 없고 좋댔습니다. 존나 으스스해. 존나 으스스합니다. 카메라는 없어. 저기부터 가보자. 야, 바닥 잘 봐라. 존나 춥습니다 여기 지금. 바람 개불어. 바람 소리 들리시죠? 마실 나왔습니다. 근데 존나 무섭습니다 진짜. 씨. 저 열리냐? 바지가 이렇게 작어 이거. 바지가 너무 작은데? 야, 바닥 조심해. 형님도 이제 집중하시기 바랍니다. 지금 진입합니다. 와따 씨발 존나 무섭다. 잠깐만. 바지 이거 뭐야? 왜? 들고 있어봐. 이거 조심히 안 비치. 바지가 다 존나 짜고. 어떡하려고? 벗으려고. 어떡해? 어? 씨. 뭐야, 왜 이렇게 추워? 미꺼. 존나 으스스하네, 씨. 줘봐. 한방에. 필요 없어. 모자 괜히 썼나? 써야지. 한방에 줄게? 없어. 너 물에서 다 눌렀어. 후레쉬, 나 줘, 나한테. 위험해. 내가 하나 들고 있어야지. 손 그럼 이거 껴. 됐어. 이거 해봐. 앞에 가. 나 쪽만 쳐다보면 진입을 해. 방망이 한쪽 들고 진입하겠습니다. 천천히 진행해. 잠깐만. 나 후레쉬 이거, 잠깐만. 한쪽 손으로 방망이 들고 있어야지. 지금 뭐가, 거기 조심해. 지금 거기 뭐가 있나요? 조심해, 바닥 조심해. 집중해. 카메라 의식하지 마. 위험하다. 여기 뭐죠? 야, 이거 머리카락인가 봐. 바닥 조심해. 야, 잠시만. 혹시 모르니까 나스 펴놓자. 빗물 존나 떨어져. 방망이 그렇게 드는 게 아닌데? 야, 바닥 조심해. 넌 앞을 집중해야 돼. 지금 진입합니다. 야, 바닥 조심하라고. 화장실 진입하겠습니다. 왜? 누구 없죠? 누구 없지? 누구 없냐? 없네. 텅인데. 아이씨, 왜 그거 굳이 나가. 지금 여기 화장실. 뭔 소리야?
탕이지. 담배꽁초 너무 많아요. 담배꽁초 많답니다. 담배꽁초. 이 앞쪽으로. 야, 넌 집중해, 앞에. 바닥도 조심해. 네가 앞장이잖아. 바닥 조심해. 어깨 펴, 어깨 펴. 뒤에 아무도 없지. 진행해. 앞으로 좀 가. 왜? 계속 무슨 소리지, 이거? 왜? 왜? 물소리야, 물소리. 앞으로 진행해. 버퍼. 버퍼 안 걸리는데? 뭔 소리야? 뭐 씨발 노래소리나 씨발 좋댔다. 지하냐? 지하는 안 터질 것 같은데. 일로 와봐. 와, 바람. 물차 있냐? 안 돼, 여긴 못 내려가. 아, 바람 소리야. 뭔 소리야? 아, 저거 비닐 소리야. 아이씨, 막 존내 놀래라. 올라가자. 아, 여기 이 후레쉬가 너무 세요. 뭔 소리야? 황용근님 안녕하세요. 왜? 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 지하 볼 거 없어요. 씨발 뭔 소리야? 족 같은 거. 남자 화장실. 벽돌이 많습니다. 바닥 조심해. 지하 안 터져, 지하. 의자가 하나 없어요? 어디? 아니야, 이거. 지하는 빼먹을 수 없지. 잠시만, 이거 왜 들어요? 바람? 바람. 한번 우선 위층까지 올라가 보고 지하 한번 가볼게, 마지막. 아, 전화 누구야, 씨발, 이 시간에. 뭔 소리야? 뭔 소리야? 바닥 잘 봐, 바닥. 뭔 소리야? 야, 뭔 소리가 나도 진행해. 방망이 그렇게 들면 안 되지. 뭔 소리 나요, 쿵쿵. 잠깐만. 왜? 야, 왜? 왜? 어? 뭐라고? 아, 무겁다고? 잠시만요. 아무도 없습니다. 이거 들어. 그럼 네가 낫이 가까우니까. 무기 바꿨습니다, 낫으로. 공격력 10 올라갔습니다. 야, 바닥 조심해라. 뭔 소리야 이거 지금, 씨발. 야, 뭔 소리야? 아, 씨발, 개소름. 저기 뭐야? 뭔데? 뭐야? 뭐야? 형님들 진짜 현장은 존나 무섭습니다. 뭐가? 아빠랑 애기 퍼즐이네? 아, 씨발, 존나 무섭네. 조명 어떻게 바꿔요? 뭔 소리야 이거? 아, 후레쉬가 솔직히 존나 세요, 제게. 어떻게 바꿔요? 이 정도면 괜찮나요? 아니야, 그냥 넌 그냥 그거 써야지.
아, 죄송합니다. 후레쉬가 너무 셉니다. 조심해. 끄고 다니면 낭떠러지 있으면 기십니다. 진짜 여기 위험합니다. 왜? 뭡니까? 씨발 뭐야? 뭐가 있나요? 이쪽부터 가볼까요? 와 씨발 뭐야? 아, 형님 폰 조명 진짜 너무 안 보여요. 너무 위험해요. 아, 저거 그냥 위에 소리야. 씨발 존나 놀래라. 앞장서십시오. 앞장서. 모자가 맞는데? 아, 존나 무섭다 씨발. 텅입니까? 텅. 마스크 좀 있고요. 뭐가? 형님도 진짜 현장은 존나 무서워요. 지금 씨발 이거 뭐야 이거 씨발 이 새끼 뭐야? 뭡니까? 뭐야? 야 조심해 천장. 와 씨발. 후레쉬 좀 여기부터 천천히 해주실래요? 야 이거 또 안 무너지겠지? 바닥 좀 한 번씩 빼내주세요. 괜찮아요. 아니 콘크리트는 괜찮지. 뭐야 이거? 아니 라카 스프레이. 아, 제 현장은 존나 무서워요. 형님들 진짜 바람도 존나 불고. 아, 교촌 치킨이야? 아, 치킨 먹고 싶네. 야 잠깐만. 와 씨발 존나 뭐야 여기. 사이비 종교단체인가? 야 이거 좀비 티어 그거 아니냐? 왜 이런 의자들이 존내 많지? 뭡니까? 탬버린 있고 씨발 뭐야 이거. 여기 그 좀비 드라마 뭐지 학교? 학교 좀비 찍은 데 아닌가요? 그 좀비 나오고. 바닥 조심하세요. 지금 심정이 어떠세요? 어떤 거죠? 우리랑 하트랑 카드 이런 게 있어요. 예, 그런 거 생략하시고. 여기 뭐지? 뭐 하는지 모르겠어요. 여기 뭐야, 이거 좀. 올라가 보세요. 아, 조심해. 아니, 거기 올라가지 마. 나무 조심해야 돼, 이거, 강당. 이쪽으로 이제 거기 막혔잖아. 단소리가 많아가지고 움직일 수가 없네요. 형님, 제가 올라가면 부셔져요. 헬멧도 있어요, 헬멧도. 차에. 아, 오늘도 공부가 왔어? 몰라. 장구 뭐야? 공부가 너무 많아요. 뭐야? 이게 뭐지? 예, 순찰 나왔습니다.
혹시 방치된 소년들 있을까봐. 이거 엄청 나와요. 뭐야 이게? 쥐새끼 아니야? 왜? 쥐? 아 몰라. 쥐 있을 수도 있어. 누가 찢어? 애들 방문 차원 수가 많아. 이건 뭐지? 귀뚜라미 소리인데요? 앞으로 이제 진행. 이 방은 뭐지? 못 들어가는 거야? 아, 못 들어가는구나. 못 들어가요? 앞에 있어요. 씨발. 아니야, 저거 위에 귀신 없어. 귀신 없어. 다 물소리야, 물소리. 천장 조심하고. 물이 많이 들어가는데? 와 뭐야 이거? 나와봐. 천장 조심해야 돼. 야, 천장 이거 조심해야 돼. 씨발. 야, 이 천장 조심해, 천장. 이거 지금 젖어가지고 존나 약해. 와, 씨발. 비닐 소리. 야, 이거 공포감 지대로다. 혹시 누구 여기 있습니까? 와, 이거 존나 무섭다, 씨발. 다 무너질 것 같아. 와, 미칠 것 같아. 초점이 안 맞아. 됐다. 와, 이거 진짜 공포 영화에 나온 건데? 혹시 여기 귀신 있나요? 귀신 있나요? 귀신 좀 제발 나타나 주세요. 일로 와봐. 가위가위보. 안 내면 진 거 가위바위보. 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 안 나오냐? 가보자. 지야. 이건 뭐야? 뭐가? 분신사업 어떻게 하죠? 야, 이거 분신사 봐. 여기서. 어디? 여기 일로 와. 천장 그 위험하다. 손 같이 잡아야 돼 이거. 준비됐습니까? 네. 분신사 봐. 저 뒤에 누가 있나요? 없습니다. 분신사바 하겠습니다. 어디 분신사바라고 하냐? 응. 분신사바, 분신사바, 오디세이, 분신사바, 분신사바. 귀신 혹시 여기 누구 있습니까? 씨발, 좋됐다. 좋됐다. 여자인가요? 혹시 여자인가요? 씨발, 좋됐다. 혹시 어디에 계시나요? 제 뒤에 계시나요? 에이, 씨발, 재미없네, 씨. 에이, 재미없어, 씨. 에이, 에이, 씨발, 재미없네. 아우, 씨발, 닭살 돋는데. 야, 이거 피자국 아니야? 아니네. 아니, 저도 재미를 주고 싶은데. 아니, 방금 대답 들으셨잖아요. 여기 있대요, 지금. 물이 아니고, 이 천장. 이 지하 가면 안 터지긴 하는데, 손절 하시면 안 돼요. 분신사바 했는데 있대요, 진짜. 지하 가면 안 터질 텐데. 우선 가보겠습니다. 네.
무겁지? 야, 조심해, 지아. 야, 조심해. 어? 왜? 야, 물, 피부병 걸려. 쓰레기 덤이야. 쓰레기 덤이라고. 근데 깊숙한 거진 않지? 와, 씨발, 존나 무섭다. 뭐야? 왜? 움직여. 아, 줘봐. 와, 씨발. 뭐가? 야, 이거 뭐 마스크 왜 올리겠지? 내가 먼저 가? 어? 내가? 어. 바닥 조심해라. 아, 씨발, 소리 존나 나. 형님들. 한영락바 DNSQH11 별풍선 1개. 우리 누나 방송 질차 해둘게. 방송할 때 알려줘요. 우리 누나 방송 없어요. 야, 이거 뭐야, 이거. 이거 열어봐. 야, 조심해, 조심해. 아, 깜짝이야, 씨. 뭐 있어? 뭐 있어? 뭐 없습니까? 아, 씨발, 뭐야, 이게. 물 안 들어오지, 신발에. 왜, 뭐 있어? 뭐 있나? 아, 존나 덥네. 가보자, 저쪽으로. 완전 다 쓰레기인데? 한영락바 DNSQH11 별풍선 1개. 우리 누나 타노스랑 다시는 합방하지 말자. 개노잼이당. 아, 조용히 해봐. 아, 바람 소리야. 먼저 야, 가시죠. 천장 조심해. 지금 폰 잘 터지죠? 아, 완전 쓰레기 같아. 오, 쓰레기. 왜? 야, 신발이 난 물이- 한영락바 DNSQH11 별풍선 1개 선물. 야, 천장 조심해. 야, 이거 씨발 좋댔다. 이거 무너져도. 이거 똥 아니? 설사똥 아니냐 이거? 끊긴데. 그럼 어떡해? 끊기나요 지금? 확인하고 갑시다. 형님도 지금 끊겨요? 나한테는 뭐 끊긴다고 뜨진 않는데? 야, 여기 귀신 나. 아, 안 끊긴데. 한영락바 DNSQH11 별풍선 1개 선물. 아, 씨발 존나 무섭다 씨발. 뭔 소리야? 야, 위에 조심해. 위에 조심해. 너는 씨발. 야, 이거 좀비 나와도 씨발 그냥 그거 해야 돼. 그냥 당해야 돼. 야, 이거 불난 거 아니냐? 아, 불난 게 아니라 다 녹슨 것 같아. 아, 이거 씨발 뭐야? 이거 밟지마 위험해. 그렇게 목숨 걸고 하지 말자 우리. 내일도 있잖아. 난 목숨 안 걸어. 어? 난 목숨 안 걸어. 이게 내일도 있으니까. 먼저 본인이 먼저 진입하시죠. 야, 이거 빨리 가. 여기 설사똥 아니냐? 한영락바 DNSQH11 별풍선 1개 선물. 무서워 이거 소리가. 아니, 소리가 좀 약간 여기서 소리 나면 좀 기분 나쁘잖아 이게. 이거. 이거 뭡니까? 아, 네트워크 안 좋다. 일로 와. 와, 씨. 네트워크 안 좋대. 버퍼. 먼지가 너무 많아. 신발에 물이 존내 들어오는 거 아니야? 아니지? 버퍼 생긴대, 버퍼. 땀 아니야? 아니야, 지하는 잘 안 터져. 조심해야 돼. 아, 씨발, 진짜. 아니, 물 안 새. 버퍼야? 저기 가면 버퍼 바로 생겨. 터졌어? 좀 터져.
올라가. 러브현이 IDXX 에드벌룬 1개 선물. 현이님 안녕하세요. 에드벌룬 감사합니다. 저쪽으로 나가야지. 안녕하세요. 현이님 안녕하세요. 왜? 탄영나빠 DNSQA 찬영나빠님 별풍선 1개 감사합니다. 오리 누나 노스랑 합방하지 말자. 아, 오리 누나 방송 안 해요. 어? 어디로 나갔냐 우리? 아, 저기로도 나가야 돼. 형님도 제가 앞장설까요? 형님도 제가 앞장설까요? 왜? 왜? 잠깐 우리 길 잊어버렸냐? 오리백숙 지금 오팀123 별풍선 1개 선물. 오리 누나 너무 이쁜 거 하네요. 솔직히 오리 누나가 너무너무 허락갑다. 아, 수영. 탄영나빠 DNSQA 탄영나빠님 별풍선 1개 감사합니다. 오리 누나 방송 데뷔하장. 야, 뭔 소리야 이거? 야, 조심해 천장. 요쪽으로 갑시다. 여기 너무 위험합니다. 제가 재미없대니까 노스 형이 앞장서십시오. 형님, 저 몸 보고 방송할까요? 저를 비치고 방송할까요, 형님들? 네, 제가 뒤에서 찍겠습니다. 빨리 이쪽으로 가. 네? 여기 어디 갔어? 형, 오리 누나가 절 찍으라고 할까요? 네. 이쪽 아니냐? 아니 진짜 헷갈려. 탄영나빠 깜짝이야. DNSQA 친11 별풍선 1개 오리 누나가 더 재밌어. 제가 더 재밌는데? 아, 물 존나 떨어져. 야, 바닥 조심해. 급하게 움직이지 마. 천천히 해, 천천히. 야, 거기 문 닫혀있네. 이거 열어볼까요? 그 낫으로 열어봐. 잠깐만. 기다려. 누구 나올 수도 있어. 열어. 씨발. 누구 없네요. 너 들어오니까 시청자가 늘었어. 탄영나빠 DNSQA 친11 별풍선 한카노스 신노잼. 오리백숙 지금 야, 왜 너가 오팀123 들어오니까 시청자가 별풍선 늘냐? 1개 오리백숙 지금님 별풍선 1개 감사합니다. 지금 오리 누나가 화면에 나와서 보고 있는 거임 아니었음 이미 나갔음. 아, 왜 너가 들어오니까 왜 트위치에서도 4명 보고 있고 뭐야 이거. 아프리카 지금 20명 보고 있고. 뭐냐 이거? 여기 갔었죠? 아이씨, 저 존나 열심히 했는데? 저 그래도 매주 열심히 하지 않나요? 여러 군데 가고? 존나 진짜 어이가 없다 이거.